สดีจ้า พ่อแม่พี่น้องทุกคน มื้อนี้ก็อยากสิมาเว้าให้ฟังเด้อจ้าว่าเป็นหยังฝรั่งเขาคือมักซื้อกระดาษทิชชู่ตุนกันไว้หลายแท้ บางคนอาจจะสงสัย หรือบางคนอาจจะเห็นข่าวผ่านตากันแน่แล้วว่าตอนนี้บ่จ้า ทิชชู่ในหลายๆประเทศนี่ขาดตลาดกันแฮง อันนี้ข้อยก็เพิ่งไปซื้อมาตุนไว้คือกัน ย้านเบิดเด้อจ้า เป็นหยังว่าติ ก็ย้อนว่าห้องน้ำบ้านเขาเด้อจ้า มันบ่มีสายฉีดชำระคือเฮา เพราะฉะนั้นเวลาเขาทำธุระส่วนตัวเขา เขาก็สิใช้เป็นกระดาษทิชชู่ตัวนี้แหละจ้า ม้วนน้อยๆนี่ อันนี้เขาเอิ้นว่า toilet paper toilet paper นี่ก็สิใช้เช็ดทำความสะอาดหลังจากที่เฮาทำธุระส่วนตัวเท่านั้น เขาสิบ่ใช้เช็ดแนวอื่นเด้ บ่ได้ใช้เช็ดปาก เช็ดมือ เช็ดจิปาถะคือกันกับทางเฮาเด้จ้า ฝรั่งบางคนถ้าเขาเห็นเฮาบ่เช็ดปาก เขาคือสิช็อกเด้ อันนี้ก็อยากเว้าให้ฟังเนาะ แล้วก็ถัดมาจ้า ที่เขาตุนกันก็คือเป็นตัวนี้ ตัวนี้นี่เขาเอิ้นว่า paper towel paper towel นี่ก็สิใช้เช็ดทำความสะอาดสิ่งสกปรกทั่วไปตามโต๊ะตามหยังประมาณนี้นะจ๊ะ แต่ว่าตัวหลักๆที่มันสำคัญก็คือตัวนี้ล่ะ เดี๋ยวพลอยสิเอาห้องน้ำบ้านเขาให้เบิ่งเด้อจ้ะว่าเป็นจั่งใด เดี๋ยวตามมาเบิ่งเลยจ้ะ นี่นะจ๊ะ ก็จะประมาณนี้เนาะ ก็สิใช้เป็นทิชชู่เท่านั้นนะจ๊ะ บางคนอาจจะมองว่าบ่สุภาพเนาะ โอ๊ย เป็นหยังคือแบบมาโชว์ห้องน้ำให้กันเบิ่ง ก็ขอโทษขออภัยนะจ๊ะ ผู้ใดก็ นั่นล่ะจ้ะพี่น้อง ห้องน้ำบ้านเขาก็หน้าตาประมาณนั้นเนาะจ้ะ ก็เลยเฮ็ดให้เห็นเนาะว่าเป็นหยังกระดาษทิชชู่นี่คือสำคัญและก็จำเป็นต่อชีวิตประจำวันของเขาแฮง เป็นหยังเขาคือขาดกันบ่ได้ ก็ย้อนว่าเหตุผลเรื่องนี้ล่ะจ้ะ ตอนที่พลอยมาอยู่พี้ใหม่ๆก็บ่ได้ชินเนาะ ย้อนเฮามาจากบ้านนอก เฮาก็ชินกับการใช้เป็นขัน ใช้เป็นสายฉีด ประมาณนี้จ้ะ มาอยู่นี่ให้ใช้เป็นกระดาษตัวนี้เพียวๆก็รู้สึกแปลกๆเนาะ แต่ก็บ่เป็นหยังจ้ะ ก็ปรับตัวกันต่อไปก็บ่ได้ยาก ก็หวังว่าคลิปนี้สิคลายข้อสงสัยให้กับผู้ลางคนได้เนาะ ในเรื่องของกระดาษทิชชู่นะจ๊ะ ว่าเป็นหยังฝรั่งเขาคือแห่กันกักตุนกันคักแท้ จั่งใดพลอยก็ฝากกดติดตามช่องเป็นกำลังใจให้แหน่เด้อจ้ะ เดี๋ยวมาติดตามพลอยได้ในคลิปหน้าเนาะ สำหรับคลิปนี้ก็สวัสดีจ้า